আসসালামু আলাইকুম, welcome back to my channel Sylheti ফুড়ি। সিলেট অঞ্চল সাতকরার লাগি বিখ্যাত। সিলেট আইবা বা সিলেটিরার বাড়িত দাওয়াতো গেলে সাতকরা দিয়া গরুর মাংসর আইটেম টেবিলো পাইবাও। সাতকরা দিয়া গরুর মাংস সিলেটের মানুষের খুব পছন্দর খানি। একবার খাইলে বারবার খাইতে চাইবা। আজকের ভিডিওর মাঝে আমি আপনারারে সিলেটের ফেমাস আইটেম সাতকরা দিয়া গরুর মাংস রান্দিয়া দেখাইমু। কিন্তু তার আগে যারা এখন আমার চ্যানেলটারে সাবস্ক্রাইব করছইন না, প্লিজ সাবস্ক্রাইব করিয়া পাশে আওয়া বেল আইকনটা প্রেস করি দিবা, পরবর্তী ভিডিওর নোটিফিকেশন সবর আগে পাইলাইবা। আর বেশি মাত না মাতিয়া আউক্কা দেখিলাই যেতা যেতা লাগের। গরুর মাংস, সাতকরা, তেজপাতা, দারচিনি, হলুদ গুঁড়া, মরিচ গুঁড়া, ধনিয়া গুঁড়া, জিরা গুঁড়া, পেঁয়াজ কুচি, পেঁয়াজ বাটা, লবণ, আদা বাটা, রসুন বাটা, তেল, পানি। পয়লা একটা ডেগো মাংস লইলাম। লওয়ার পরে পেঁয়াজ কুচি, লবণ, তেজপাতা, দারচিনি, রসুন বাটা, আদা বাটা, পেঁয়াজ বাটা, হলুদ গুঁড়া, ধনিয়া গুঁড়া, মরিচ গুঁড়া, জিরা গুঁড়া, তেল আর কয়েক টুকরা সাতকরা দিলাম। দিয়া বালা করি মাখাই লাইলাম। মাখানির পরে চুলার মাঝে বওয়াই দিলাম। বওয়ানির পরে হরাদি গুড়িয়া দিলাইলাম। অলান একটু সময় কষানি লাগবো। একটু কষিয়া আইলে হরা তুলিয়া লাড়িয়া দেয়া লাগবো। লাড়ার পরে আবার গুড়িয়া দিলাইমু। আরও 15 থাকি 20 মিনিট পরে যখন কষিয়া আইছে, অউ সময় ঝুল দিলাইলাম। ঝুল দিয়া লাড়িয়া সিদ্ধ অওয়ার লাগি চুলার উপরে বওয়াই রাখি দিমু। সিদ্ধ অইয়া যে সময় মাখা মাখা অইযিবো, অউ সময় চুলার থাকি নামাইয়া গরম গরম পরিবেশন করিলাইলাম। আমরার সিলেটের must try item সাতকরা দিয়া গরুর মাংস। আমরার গত পর্বের প্রশ্ন আছিল, তরকারিত ঝাল বেশি অইলে কিতা করবা? কিন্তু এর উত্তরটা নির্ভর করের কিতা বা কুন তরকারির ঝাল কমাইতা চাইরা তার উপরে। অতার লাগি অখটার উত্তর আমরা কয়েকটা পার্টে দিমু। যেমন ধরউক্কা, খাবারটা যদি স্যুপ বা ঝোল জাতীয় কিছু অইয়া থাকে, তে আমরা এর মাঝে আরও পানি আর কয়েক টুকরা আলু দিলাইমু। অউ আলু পরে তুলিয়া ফালাইয়াও দিতে পারবা, আবার খাইতেও পারবা। ঝাল অনেকটা কমিয়া আইবো। আগামী পর্বে আমরা ফ্রাইড রাইস বা নুডলস জাতীয় কুনু খাবারের ঝাল কিলান কমাইন, অউ ব্যাপারে আলোচনা করমু। তো আশা করি আজকের রেসিপিটা বালা লাগছে। যদি বালা লাগিয়া থাকে, প্লিজ ফ্রেন্ডস ফ্যামিলির লগে শেয়ার করবা। ভিডিওত অবশ্যই একটা লাইক দিলাইবা। আজকে অনউ বিদায় লইরাম, বালা থাকবা সব, আল্লাহ হাফেজ।